더운 여름밤 에어컨을 켜놓고 잤다가 아침에 일어나니 목이 칼칼하고 아팠던 적 있으신가요? 분명 자기 전까지는 괜찮았는데 아침이면 목이 바싹 마르고 목소리까지 쉬어있는 경우도 있습니다. 많은 분들이 에어컨 바람 때문에 감기에 걸렸나 보다 하고 생각하시곤 합니다. 하지만 꼭 감기 때문만은 아닐 수 있습니다. 오늘은 에어컨을 켜고 자면 왜 목이 아플 수 있는지 하나씩 차분히 알려드리겠습니다. 이런 건강 정보를 꾸준히 받아보고 싶으시다면 지금 구독해 두시면 앞으로도 도움이 되실 겁니다. 첫 번째, 실내 공기가 건조해지기 때문입니다. 에어컨을 오래 사용하면 실내 습도가 낮아질 수 있습니다. 목 점막이 건조해지면 따갑거나 칼칼한 느낌이 생길 수 있습니다. 두 번째, 찬바람을 직접 맞는 경우입니다. 에어컨 바람이 얼굴이나 목으로 계속 향하면 코와 목이 건조해지고 불편함이 더 심해질 수 있습니다. 바람은 몸에 직접 닿지 않도록 방향을 조절하는 것이 좋습니다. 세 번째, 입을 벌리고 자는 습관입니다. 코가 막혀 입으로 숨을 쉬면 목으로 건조한 공기가 계속 들어옵니다. 에어컨까지 켜져 있다면 아침에 목마름이 더 심해질 수 있습니다. 네 번째, 에어컨 관리 문제입니다. 필터에 먼지나 곰팡이가 쌓여 있으면 공기 중 작은 물질이 늘어나 알레르기나 비염 증상을 악화시킬 수 있습니다. 필터를 주기적으로 청소하는 것이 중요합니다. 다섯 번째, 실제 감염일 수도 있습니다. 목이 아프다고 해서 모든 원인을 에어컨으로 돌려서는 안 됩니다. 발열이나 기침, 몸살 같은 증상이 함께 나타난다면 감기나 다른 호흡기 감염도 확인해야 합니다. 여름밤에는 에어컨을 무조건 크기보다 적절한 온도와 습도를 유지하고 찬바람을 직접 맞지 않는 것이 도움이 될 수 있습니다. 다만 목 통증이 오래 지속되거나 고열이나 심한 삼킴, 통증이 함께 나타난다면 가까운 병원에서 한번 확인해 보시길 권해드립니다. 일찍 살펴볼수록 관리가 훨씬 쉬워집니다. 좋아요와 구독은 건강한 삶을 위한 작은 실천입니다. 건강한 100세 인생, 100세 명가와 함께하세요.